మన ఇండ్లని కట్టడం ఎంత కష్టమో కూలగొట్టడం కూడా అంతే కష్టం. కూలగొట్టడం కోసం చాలా డబ్బులు కూడా ఖర్చు పెట్టాల్సి ఉంటుంది. కానీ నేను చెప్పిన వాళ్ళు కూలగొడితే మాత్రం మీ దగ్గర నుంచి ఒక్క రూపాయి కూడా తీసుకోరు. చిన్న ఇల్లైనా పర్లేదు, పెద్ద ఇల్లైనా పర్లేదు, ఏ ఇల్లైనా కూలగొట్టడానికి వీళ్ళైతే ఫ్రీగా కూలగొడతారు. మన తెలంగాణ డిస్ట్రిక్ట్ మొత్తంలో మీరు ఎక్కడి నుంచి ఫోన్ చేస్తే అక్కడికచ్చే కూలగొడతారు. వీళ్ళకైతే ఈ వర్క్ లో చాలా ఎక్స్పీరియన్స్ ఉన్నది, తొందరగా చేస్తారు పని కూడా. వీళ్ళు ఓన్లీ ఇల్లు కూలగొట్టడమే కాకుండా పిల్లలకి రంధ్రాలు కూడా తీస్తారు. వీళ్ళ అవసరం అయితే ఎవరికి ఉన్నదో వాళ్ళకైతే ఈ వీడియో అయితే షేర్ చేయండి. ఇక మీకు ఎట్లాంటి డౌట్ ఉన్నా కూడా పైన నెంబర్ పెడతా, నెంబర్కి అయితే ఒకసారి ఫోన్ చేయాలి. రైట్ నెంబర్ ఉంటానా.